ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދު ސަނާއާއި ތަޢުރީފް ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާއި ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑުގެ އެއްފަދައިން މި މުބާރާތުގަ ވާދަކުރުން އަންނަ އެންމެހާ ވާދަވެރި ބައިވެރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ މި ގައުމުގަ ޝަހީދުންގެ ދުވަސް ފާހަގަކޮށް އުޅެނީ ޝަޢުބާން މަހުގެ އެއްވަނަ ދުވަހު. އާދެ، މިދުވަސް ފާހަގަކުރުމަށް އަޅުގަނޑުމެންގެ، އާދެ، މިދުވަސް ނިސްބަތްވެފައިވަނީ އަޅުގަނޑުމެންގެ ގައުމީ ބަތަލެއް ކަމުގައިވާ އަލިރަސްގެފާނަށް. އާދެ، އަޅުގަނޑުމެން އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބިދޭ ޢިބްރަތްތައް. އާދެ، އަޅުގަނޑުމެންގެ މި ގައުމުގެ މިނިވަންކަން ގެއްލިގެން ދިޔަ ހަމަ ކޮންމެ ފަހަރަކުވެސް މިނިވަންކަން ގެއްލިފައިވަނީ އެއީ އަޅުގަނޑުމެންގެ ގައުމީ ދިވެހި ލޭ ހިނގާ ދިވެހި ދަރިއަކު މި ގައުމަށް ޣައްދާރުވެ ޚިޔާނަތްތެރިވެގެން. އާދެ، މިކަން އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ވެސް އެބަ ފެނިގެންދޭ. އާދެ، ނުވަވަނަ ޙަސަން ރަސްގެފާނު މި ގައުމަށް ޣައްދާރުވެ، ނަޞާރާ ދީން ގަބޫލުކޮށް، އިސްލާމް ދީން ދޫކުރައްވާ، ގައުމު ވިއްކާލި ހާދިސާއިން އަޅުގަނޑުމެން ފިލާވަޅު ލިބިގަންނަން އެބަޖެހޭ. އާދެ، އަޅުގަނޑުމެންނަށްތުރެ ގައުމު ބޮޑުވާނެ ކަމާ، އަޅުގަނޑުމެންގެ އަމިއްލަ އެދުމުން ފޯވެގެން ގޮސް، ގައުމު ވިއްކާލަން ނުވާނެކަން އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާންކުރަން އެބަޖެހޭ. ވީމާ، އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބޭ ޢިބްރަތްތަކުގެ ތެރޭގަ ގައުމާއި ދީނަށް ވަފާތެރިވާން ޖެހޭނެކަން ހަނދުމަކުރަން ޖެހޭ. އާދެ، އަލިރަސްގެފާނު ހަނގުރާމައަށް ނުކުންނެވިއިރު، އަލިރަސްގެފާނު ފަހަތްޕުޅުގަ ބޮޑު ލަޝްކަރެއް އޮތް. އެހެން ނަމަވެސް، އެ ލަޝްކަރު އެންމެ ފަހު ވަގުތުގަ ފިލި. އާދެ، އެހެންނަމަ، އަލިރަސްގެފާނަށް މި ހާލަތުގަ ދެ އިޚްތިޔާރެއް އޮތް. ޕޯޗުގީޒުންނަށް އަމާންދީފާ ރަސްކަން ދޫކޮށްލެވުން ނޫނީ އިސްލާމް ދީނާއި ގައުމަށްޓަކާ ޖިހާދު ކުރެއްވުން. އެހެންނަމަވެސް، އަލިރަސްގެފާނު ޚިޔާރު ކުރެއްވީ، އަޅުގަނޑުމެން މި ގައުމާއި ވަޠަނަށްޓަކާ ޖިހާދު ކުރެވުން. އެއީ ހަމައެކަނި ޚާދިމާއި ބޮޑުވަޒީރާއި އެކީގަ ކަމުގައި ވީނަމަވެސް. އާދެ، އެދުވަހު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ، އަލިރަސްގެފާނުގެ މޮޓޯ ކަމުގައި ވެގެން ދިޔައީ، އަހަރެންގެ މޭ ގައުމަށްޓަކާ އައްޑަނައަކަށް ދިއްކޮށްލުމީ، ފަހު ނޭވައެއް ދަންދެން ވެސް މޮޓޯ ގޮތުގަ ޚިޔާރު ކުރާނަމޭ. އާދެ، މިކަމު، އާދެ، ވީމާ އަޅުގަނޑުމެންނަށް އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބިދޭ ޢިބްރަތްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ހިތްވަރުގަދަ، އަލިރަސްގެފާނުގެ ހިތްވަރުގަދަކަން ހިމެނޭ. އާދެ، އެދުވަހު އަލިރަސްގެފާނުގެ ފަހަތްޕުޅުގަ އޮތް ބޮޑު ލަޝްކަރު ހަނގުރާމަގެ މައިދާން ދޫކޮށް ފިލި. އާދެ، އެމީހުންގެ ތެރެއިން އެއްވެސް މީހެއްގެ ވާހަކަ އަޅުގަނޑުމެން ޒިކުރާ ކުރެވޭތޯ؟ އާދެ، އަޅުގަނޑުމެންނަކަށް ޒިކުރާ ނުކުރެވޭ. އެހެން ނަމަވެސް، މިއަދު އަޅުގަނޑުމެންނަށް އަބަދާ އަބަދު އިވިގެން މިދަނީ، އަލިރަސްގެފާނު ގައުމަށްޓަކާ ކުރެއްވި ގުރުބާނީއެއް، އަލިރަސްގެފާނު ގައުމަށްޓަކާ، ގައުމާއި ދީނަށްޓަކާ ޝަހީދުވެވަޑައިގެންނެވީއޭ. މިފަދަ ކަންކަން. އާދެ، މިކަމުން ވެސް އިނގެން ދަނީ އަޅުގަނޑުމެން، އާދެ، މިކަމުން އިނގެން ދަނީ، ގައުމާއި ދީނަށްޓަކާ، ގައުމާއި ދީނަށްޓަކާ، ގައުމާއި ދީނަށްޓަކާ ޖިހާދު ކުރާ އެއްވެސް ބަތަލެއްގެ ހަނދާނެއް އަޅުގަނޑުމެން ދުވަހަކުވެސް ނުނެތޭނެކަން. އާދެ، މި ޖަޒީރާ ގައުމު ކަނޑުމަތީގަ އޮތްހާ ހިނދަކު އަޅުގަނޑުމެން އަލިރަސްގެފާނުގެ ޒިކުރާ އާކުރެވޭނެ. އާދެ، އަޅުގަނޑުމެން އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބިދޭ ޢިބްރަތްތަކުގެ ތެރޭގަ އެއީ ގައުމަށްޓަކާ ޝަހީދުވާ އަބްޠާލުންގެ ޒިކުރާ ދުވަހަކުވެސް ނުނެތޭނެކަން އެއީ ޢިބްރަތެއް. އާދެ، އަޅުގަނޑުމެން، އާދެ، އަލިރަސްގެފާނު މާލެތެރޭ ހާލަތު ބެއްލެވުމަށްފަހު، މާލެ ވަޑައިގެން، ގަނޑުވަރަށް ވަޑައިގެންނެވިއިރު، އަނބިކަނބަލުން ކަނބާއައިސަ އަދި ދަރިކަނބަލުން ސިއްތިމާވާ ތިބީ ލޮލަށް ނިދިނައިސްފަ. އާދެ، ކީއްވެތޯ ނިދިނައިސްފަ ތިބީ ސުވާލުކުރުމުން ދެންނެވީ، އެއީ މާދަމާގެ ބިރުވެރިކަމުގެ ސަބަބުންނޭ. އެހެން ނަމަވެސް އަލިރަސްގެފާނު ޖަވާބެއް ގޮތުގަ ވިދާޅުވީ، އަޅުގަނޑަށް ނުނިދިފާ މިހިރީ މާދަމާގެ އުފާވެރިކަމުގެ ސަބަބުންނޭ. އަދި އަލިރަސްގެފާނު ގައުމާއި ދީނުގެ މިނިވަންކަމަށްޓަކާ ޖިހާދު ކުރުމަކީ އުފަލެއް ގޮތުގަ ދެކެވަޑައިގެން، ހަމަ މިފަދައިން ގައުމާއި ދީނަށްޓަކާ ޝަހީދުވުމަކީ ވެސް އުފަލެއް ގޮތުގަ ދެކެވަޑައިގެން. މިކަމުން އެނގެން ދަނީ އަލިރަސްގެފާނުގެ ހިތްޕުޅުގަ ގައުމާއި ވަޠަނަށްޓަކާ، ގައުމާއި ދީނަށްޓަކާ އޮތް ލޯބީގެ ވަރުގަދަކަން. ވީމާ، އަޅުގަނޑުމެންނަށް އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ލިބޭ ޢިބްރަތްތަކުގެ ތެރޭގަ ގައުމާއި ދީން ދެކެ ލޯބިވާން ޖެހޭކަން އެނގެންދޭ. އާދެ، އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން އަޅުގަނޑުމެންނަށް އެތަކެއް ޢިބްރަތްތަކެއް ލިބިގެންދޭ. އަޅުގަނޑުމެން ގައުމަށް ވަފާތެރިވާން ޖެހޭކަން އެނގެންދޭ. ހަމައެއާއެކު އަލިރަސްގެފާނުގެ ހިތްވަރުފުޅު ގަދަކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. މިއާއެކު އަޅުގަނޑުމެންގެ ގައުމީ ބަޠަލުންގެ ޒިކުރާ އަބަދާ އަބަދު އާކުރެވޭނެކަން އެބަ އެނގެންދޭ. އާދެ، ވުމާއެކު އަޅުގަނޑުމެން ދިވެހި ދަރީން ވާންވީ ހަމަ އަލިރަސްގެފާނު ޝަހީދުވި ހާދިސާއިން ޢިބްރަތް ލިބިގަނެގެން އެއާ އެގޮތަށް މަސައްކަތް ކުރާ ބަޔަކަށް. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.